지난주에 말씀 운동이라는 제목으로 우리가 하나님의 말씀을 받았습니다. 先週は御言葉運動という、言葉をいただきました。 전 세계에 복음이 사라질 때마다 재앙이 일어났습니다. 全世界には福音が消え去っていくごとに災いが起きました。 복음이 사라질 때마다 많은 전쟁과 또 그런 어려움들이 일어났습니다. 福音が消えていくたびに戦争をはじめ様々な苦難が降りかかりました。 지금 이 시대에 가장 필요한 것이 바로 복음 운동이고 말씀 운동입니다. 今この時代に一番必要なのがこの福音運動であり、御言葉運動です。 미국은 한 200년 전에 기독교인들에 의해서 만들어진 나라입니다. アメリカは200年ほど前に、クリスチャンによって建てられた国です。 복음으로 시작해서 전 세계에 가장 뛰어난 나라가 되었습니다. 福音で始まって全世界で一番優れた国となりました。 지금도 미국의 대법원 앞에는 모세가 하나님께 받았던 10계명 그 10계명이 기록된 비석이 있습니다. 今もアメリカの大法院の前にはモーセの10回が記されています。 지금도 미국의 대통령을 임명할 때는 성경에 손을 얹고 선서를 하게 합니다. 今もアメリカの大統領の任命式には聖書に手を置いてそれを宣言をします。 지금도 미국의 모든 정치, 교육, 문화의 시작은 기독교가 근본이 되어 있습니다. アメリカのすべての文化、教育、あらゆることのその根本が福音となっています。 그런데 이 미국이 점점 변화되기 시작했습니다. しかしこのアメリカがだんだんと変わっていってしまいました。 복음이 희미해지고 이 말씀이 점점 사라지기 시작한 것입니다. 福音が薄れて御言葉が消えていきました。 기독교 사상을 중심으로 시작됐던 나라가 점점 이 내용들이 사라지기 시작한 것입니다. キリスト教思想として始まったこの国において福音がだんだんと消えていったんです。 모든 정치와 법의 기초가 성경이었습니다. すべての政治と法の基礎は、聖書でした。 그런데 복음이 미국에서도 이제는 사라지기 시작한 것입니다. しかしこの福音も、アメリカでは、消えていきました。 미국에서 마침내 그 동성 결혼을 미국 전주에서 합법화하기로 결정을 했습니다. ついには同性婚を憲法で、アメリカ合衆国全体で認めるという結論を下しました。 남자가 남자와 결혼할 수 있도록 법으로 이렇게 통과시킨 것입니다. 男性が男性と結婚することができるように法が通りました。 또 여자끼리 결혼할 수 있도록 만든 것입니다. そして女性同士が結婚できるようになりました。 인권을 주장하면서 하나님 말씀에 이렇게 반대하는 것입니다. 人権を主張しながら神様の御言葉に反対しているのです。 앞으로 전 세계 이런 복음과 성경과 다른 그런 흐름들이 계속해서 되어질 것입니다. これから全世界に福音と聖書とは違う流れができていくでしょう。 복음이 희미해지고 항상 동시에 전 세계에 많은 어려움과 문제가 찾아오게 되어 있습니다. 福音が薄れていくと同時に全世界には様々な困難がぶつかってくるでしょう。 지금 전 세계 자연재해뿐만이 아니라 많은 질병들도 새롭게 시작되고 있습니다. 全世界には今自然災害のみならずあらゆる病気が始まっています。 또 정치적으로도 경제적으로도 많은 위기 가운데 지금 また政治的に経済的にも危機が来ています。 한 나라의 문제가 아니고 전 세계적인 문제가 일어나고 있습니다. 一つの国の問題だけではなく全世界的に問題が起きています。 또 성경에는 앞으로 종교 전쟁이 일어날 것이다 이렇게 예언하고 있습니다. そして聖書にはこれから宗教戦争が起きるという予言はされています。 지금 이슬람 국가라는 단체가 많은 사람들을 살인하고 또 이렇게 테러를 일으키고 있습니다. 今イスラム国は殺人と犯罪とテロを繰り返しています。 어떤 단체는 한 대학교에 들어가서 기독교인들만 찾아서 죽였다고 합니다. ある団体では大学に入って大学の中にいるクリスチャンたちを殺したと言います。 이런 일들이 지금도 전 세계에서 일어나고 있습니다. このようなことが今も全世界で行われています。 앞으로 우리 렘넌트들이 살아가야 될 미래에는 점점점
영적으로, 정신적으로 많은 심각한 문제들이 찾아오게 되어 있습니다. これからレムナントたちが行く未来には、霊的に精神的に深刻な問題が来るでしょう。 초등학생들이 학교 옥상에서 자살하는 그런 일들이 지금 일어나고 있습니다. 小学生が学校の屋上から飛び降り自殺するようなことも起きています。 초등학생들이 정신질환 약을 지금 복용하고 있는 시대가 되었습니다. 小学生が精神疾患の薬を服用する時代となりました。 초등학생이 우울증 증세를 보이고 있는 시대가 되었어요. 小学生がうつ病の症状を見せているような時代になりまし 또 た。 많은 학생들이 마약에 이렇게 손을 대고 마약에 빠져 있는 그런 시대가 되었습니다. また多くの学生が麻薬に溺れている時代になりました。 우리가 모르고 있는 사이에 전 세계에는 이런 심각한 문제들이 계속되고 있습니다. 私たちが知らないうちに全世界にはこのような深刻な問題が起きています。 그래서 하나님이 우리에게 복음 운동을 하라고 말씀하시는 겁니다. それで神様が私たちに福音運動をしなさいとおっしゃるのです。 높은 곳에 만민에게 이 말씀을 전달해라고 말씀하고 있습니다. 高いところから万人にこの御言葉を伝えなさいとおっしゃいます。 이런 중요한 위기 가운데 오늘 하나님 우리에게 말씀을 주시고 있습니다. この重大な危機の中で神様は私たちに御言葉をくださっています。 오늘 성경에 데오빌로여 내가 먼저 쓴 글에는 이런 말씀이 나옵니다. 今日の聖書の箇所にテオピロよ私は前の書でという箇所があります。 누가라는 사람이 데오빌로에게 쓴 편지입니다. ルカという人がテオピロに宛てて書いた手紙です。 예수에 대한 얘기를 말씀했어요. イエスに関することを書きました。 오늘 우리가 이 시대를 살리기 위해서 반드시 받아야 될 기도 운동의 응답을 받아야 되겠습니다. 私たちが時代を生かすために祈りの運動の答えを受けなければなりません。 무엇을 기도해야 됩니까? 何を祈るべきでしょうか。 또 어떻게 기도해야 됩니까? どのように祈らないといけないんでしょうか。 왜 기도해야 됩니까? なぜ祈るべきなんでしょうか。 오늘 저와 여러분이 이렇게 복음의 아주 중요한 내용을 가지고 기도를 시작해야 되겠습니다. 今日私たちが福音の重要な御言葉を持ってこれを始めなければなりません。 오늘 사도행전 1장 1절에 보니까 데오빌로라는 사람이 주신 것입니다. 今日の使徒の働き一章一節にはテオピロという人が出てきます。 물론 누가가 데오빌로에게 쓴 거지만 오늘 하나님이 나에게 주신 말씀으로 오늘 우리가 예배를 드려야 되겠습니다. もちろんこれはルカがテオピロに宛てたものですが、私自身に宛てた手紙として見なければなりません。 예수에 관한 일을 썼다. イエスに関することを書いた。 여러분 예수가 누군지 사람들이 잘 모르고 신앙생활을 하고 있어요. 多くの人がイエスが誰なのかを知らずに信仰生活をしています。 많은 사람들이 예수를 정치 지도자로 알고 따라다녔습니다. 多くの人たちがイエス様を政治的な指導者として見て、ついていきました。 그 중에는 제자들도 있었어요. その中には弟子たちもいました。 이스라엘을 회복시킬 그런 해방자 이렇게 예수를 알고 있었습니다. イスラエルを解放してくださる解放者だと見ていました。 로마의 식민지에서 벗어나게 만들어줄 지도자 그렇게 알고 있었습니다. ローマの植民地から解放させてくださる指導者であると見ていました。 누가라는 사람이 데오빌로에게 예수가 바로 구약에 약속했던 메시아다. ルカがテオピロにこのイエスこそが旧約で約束されたメシアであると。 이 메시지를 데오빌로에게 쓴 것입니다. このメッセージをテオピロに当てて書きました。 2절 말씀에 승천하시는 날까지의 일을 기록했다 그랬어요. 2節に天に上げられた日のことにまで及びました。 예수님이 무슨 일을 하신 것입니까? イエス様が何をなされたんでしょうか。 하나님 앞에 가기 전까지 3년 동안 무슨 일을 하셨습니까? イエス様が神の御前に上がっていかれる前に何をされたんでしょうか。 예수님은 가난한 자도 찾아갔어요. イエス様は貧しい人々も訪ねていかれました。 병든 자도 찾아가서 도와줬어요. 病に侵されている人たちも行って癒してあげました。 손가락질 받는 자를 찾아갔습니다. 後ろ指刺されているような人々も訪ねていきました。 귀신 들린 자도 찾아갔어요. 悪霊に取り憑かれている人も訪ねていきました。 그런데 누가가 하고 싶은 말은 그 말이 아니었어요. しかしルカが言いたかったことではそのようなことではありません。
예수님이 이 땅에서 하신 일은 그리스도의 일을 하셨다. イエス様がこの世でなされたことはキリストのことです。 여러분, 모든 사람은 창세기 3장 이후에 하나님 떠나버린 것입니다. すべての人は創世記3章以後、神様は離れてしまいました。 이걸 보고 원죄라고 얘기합니다. これを現在と言います。 이 원죄 때문에 모든 인간은 결국 실패하게 되는 거예요. この現在がゆえに、すべての人間は失敗するようになりました。 이걸 해결할 수 없기 때문에 하나님이 약속하신 것입니다. これを解決することができないので、神様が約束されました。 메시아를 보내겠다. メシアを送ると。 그 메시아가 예언된 대로 이 땅에 오신 것입니다. そのメシアが予言された通りにこの世に来られました。 그리고 그 그리스도께서 십자가에서 그리스도의 일을 완성하신 것입니다. そしてそのキリストが十字架につけられて、キリストとしてのことを完成されました。 누가가 강조하고 싶었던 내용이었습니다. ルカが強調したかった内容です。 우리 성도들이 반드시 발견해야 될 부분들입니다. 私たちが必ず発見しなければならない部分です。 그리고 나서 3절에 이렇게 나와 있습니다. そして3節にはこうあります。 해 받으신 후에 그랬어요. 苦しみを受けた後、 말하자면 십자가에 죽으신 후에 그 뜻입니다. 十字架につけられた後という意味です。 친히 사심을 나타내사 그랬어요. 40日の間彼らに現れて、 자기가 다시 부활했다는 것을 증거하신 것입니다. ご自身が復活されたということを明かしされました。 예수 그리스도는 반드시 십자가에 죽어야 되고 부활하셔야 됩니다. イエス・キリストは必ず十字架で死なれて復活されなければなりません。 이게 바로 그리스도라는 증거였어요. これがまさにキリストであるという証拠でした。 많은 사람들이요, 이 종교를 만들어 놓고 자기가 메시아라고 얘기를 합니다. 多くの人々が宗教を作っておいて、自分がメシアだと言います。 그런데 성경은 분명히 예언했습니다. しかし聖書は確かに予言しています。 메시아는 모든 백성의 죄를 위해 죽고 또 부활하셔야 될 것이다. メシアはすべての民のために死なれて、そして復活されなければならないと。 이 증거를 가진 자가 그리스도다. この証拠を持っている者がキリストである。 그래서 예수님이 제자들을 모아놓고 40일 동안 이걸 가르친 겁니다. それでイエス様が弟子たちを集めて40日の間これを教えました。 그리고 하나님 나라에 대해서 얘기한 것입니다. そして神の国のことを語りました。 여러분, 우리 인간이 하나님을 만난다는 것은 그냥 보통 일이 아닙니다. 人間が神に出会うということは普通のことではありません。 근본을 회복하는 거거든요. 根本を回復するということです。 시작이 무엇이고 끝이 무엇인지 깨닫게 되는 겁니다. 始まりと終わりが何であるのかを悟るようになります。 사망이 무엇이고 생명이 무엇인지 알게 되는 거거든요. 死ぬことと命が何であるのかを知るようになります。 우리 인간이 어디서 와서 어디로 가는지를 발견한 걸 말합니다. 人間がどこから来てどこへ行くのかを発見するようになります。 이걸 깨닫고 나니까 이 40일 동안 이 제자들이 변화되기 시작하는 겁니다. これを悟ってから40日間、弟子たちが変わり始めました。 그걸 보고 뭐라고 그랬냐니까 하나님 나라라 그래요. それを神の国と言いました。 여러분이 이걸 발견하는 순간 여러분 인생이 변화되기 시작하는 겁니다. これを皆さんが発見する瞬間に皆さんの人生が変わり出します。 저는 옛날에 예수 믿을 이유가 없었어요. 私は以前はイエス様を信じる理由がありませんでした。 열심히 살면 된다고 생각했거든요. 一生懸命生きればいいと思っていました。 조금 부족하지만 노력하면 된다고 생각했어요. 足りないけれども努力すればいいと思っていました。 남들하고 똑같이 살 수 없기 때문에 뭐 그냥 이렇게 스스로 만족하면서 살면 된다고 생각했어요. 人と同じようには生きれないので、自ら満足して、生きようと思いました。 문제가 있지만 참으면 된다고 생각했어요. 問題があっても我慢すればいいと思っていました。 그래서 저는요 인내심이 참 많아요. それで私はとても我慢強い方です。 이렇게 손톱 이렇게 연필을 깎다가 옛날에는 칼로 이렇게 깎았잖아요. 깎다가 이렇게 손을 딱 비잖아요. 以前はその鉛筆を、ナイフで削っていたんですが、それで手を怪我してしまったんで 그럼 す。 고함을 치잖아요 보통. それで普通何か声を荒げるんですけども、 근데 저는 입을 닫습니다.
それでも私は何も言いません。 그리고 아무도 모르게 이걸 숨깁니다. それで誰にもその傷がバレないように隠していました。 제 성격이 좀 일본 분들하고 비슷한 것 같아요. 私の性格が日本の方と似ていると思います。 내가 손빈 것 때문에 다른 사람 놀라면 안 되니까요. 이거 숨기는 거예요. 自分が怪我をしたことのために人がびっくりするといけないので隠しました。 그렇게 저는 생각하면서 세상을 살았어요. そのように考えながらこの世を生きてきました。 복음이 필요한 이유를 몰랐습니다. 福音が必要である理由を知らなかったんです。 그래서 저는요, 옛날에 이제 꿈이 있었습니다. 私は以前、夢がありました。 훌륭한 사람이 되고 싶은 꿈이 아니라 평범하게 살고 싶은 꿈이 있었어요. 立派な人になるのではなく平凡な人として生きることでした。 저는 저 자신을 너무 잘 알기 때문에 뭐 큰 일을 할 사람이 아니라고 생각했어요. 私は自分自身のことをよく知っているので自分は何か大きいことをする人間ではないと思っていました。 그때 가진 꿈이 택시 기사였습니다. その時持っていた夢がタクシーの運転手でした。 아무리 머리가 나빠도 택시 운전을 할 수 있을 것 같아요. 頭が悪くてもタクシーの運転はできるだろうと。 그리고 한 번은 어떤 아줌마가 운전기사를 택시 기사를 하더라고요. である時、あるおばさんがタクシーの運転手をしていまし 근데 た。 너무 멋있는 거예요. すごくかっこよかったんです。 그러면서 자신감이 생겼어요. それですごく自信が湧いてきました。 아니, 여자도 운전하는데 나도 이거는 할 수 있겠다 싶었어요. 女の人も運転するのに自分もできるだろうと思いました。 제게는 예수 믿을 이유가 전혀 없었습니다. 私にはイエスを信じる理由がありませんでした。 평범하게 살면 된다고요. 平凡に生きればいいと思っていました。 그런데 어느 날 깨달았어요. しかしある日悟りました。 예수 믿지 않으면 안 되는 이유를 발견합니다. イエス様を信じなければならない理由を知りました。 이 영적인 사단이라는 존재가 뭔지 알았어요. 霊的なサタンという存在が何なのかを知りました。 예수 믿지 않으면 평범하게 살 수 없다는 걸 알았어요. イエスを信じなければ平凡にも生きることができないことを知りました。 결국 운명 가운데 실패한다는 걸 알은 것입니다. 結局運命の中で失敗していくということを知りました。 나의 잘못과 상관없이 찾아오는 저주 재앙 때문에 실패한다는 걸 알았어요. 私の失敗によってではなく、それ以外のその理由によって、その困難がやってくるということを知りました。 우리 부모님뿐만이 아니라 우리 가정에 찾아온 문제가 뭔지를 알게 됐어요. 私の両親だけではなく私の家庭全体に、降りかかってくる問題が何なのかが分かりました。 그래서 어느 날 제게 예수 그리스도를 믿어야 될 이유가 생긴 것입니다. それである日私にイエス・キリストを信じなければならない理由ができたんです。 택시 기사하면서 살아야 될 제가 예수 믿고 목사가 됐습니다. タクシーの運転手になるべきだった私がイエス様を信じて牧師になりました。 또 일본에 와서 선교사를 하고 있어요. それで今日本に来て宣教師としています。 얼마나 감사한지 모르겠습니다. どれほど感謝なことか分かりません。 하나님이 살아계시고 내가 하나님의 자녀라는 사실을 깨닫게 된 것입니다. 神様が生きておられて私が神様の子供であるということを悟りました。 이 말을 제자들이 깨달은 것이죠. このことを弟子たちが悟ったんです。 여러분 정말로 근본이 발견되기 시작하면 여러분이 가지고 있는 모든 것들이 새롭게 시작됩니다. 本当に根本を回復するのであれば皆さんのすべてが回復するようになるでしょう。 그러면서 4절에 이렇게 얘기합니다. それで4節にはこうあります。 약속을 기다려라. 約束したことを待ちなさい。 우리가 할 수 있는 일이 아니기 때문에 하나님께서 하시겠다 그 말이겠죠. 私たちができることではないので神様がなされるとおっしゃいました。 여러분 믿음이 없으면 기다려지지가 않습니다. 信仰がなければ待つこともできません。 또 5절에 이렇게 얘기합니다. 5節にはこうあります。 얼마 몇 날이 못 돼요? 성령으로 세례를 받으리라. もう間もなくあなた方は聖霊のバプテスマを受ける。 우리에게 성령을 주시겠다고 약속하십니다. 私たちに聖霊をくださると約束されました。 하나님께서 역사하시기 시작하겠다 이 말이거든요. 神様が働かれると約束されたということです。 그런데 6절에 제자들이 물어봅니다. しかし6節で弟子たちがこう尋ねました。 이스라엘 나라를 회복하심이 이때니까. 今こそイスラエルのために国を再興してくださるのですか？ 무슨 말입니까? どういうことでしょうか？ 이스라엘은 지금 로마의 속국이 되어 있어요. イスラエルは現在ローマの属国となっています。 그래서 로마에 해방되는 날이 그날입니까? 이렇게 질문하는 겁니다. ローマから解放される日がその日なんでしょうかと質問しています。 이게 제자들의 관심이었습니다. これが弟子たちの関心でした。 예수님은 영적인 말씀을 하고 있는데 제자들의 관심은
여기에 있었습니다. イエス様は霊的な御言葉をおっしゃっているのに、弟子たちの関心はそこにはありませんでした。 많은 성도들의 관심이 먹고 자고 입는 것에 있습니다. 多くの生徒たちの関心が食べて寝て、そのようなことでした。 거의 대부분의 사람들이 관심이 육신적인 것에 있어요. ほとんどの方の関心が肉的なことにあります。 그러니까 예수님 뭐라 그러죠? それでイエス様が何とおっしゃいましたか？ 그것은 너희의 알 바 아니다. それはあなた方は知らなくても良いのです。 그게 내가 말하려고 하는 게 아니라는 거예요. それが私が言おうとしていることではないということです。 그거는 너희에게 중요한 게 아니라는 겁니다. それはあなた方には大事なことではないということです。 그러면서 8절에 말씀합니다. それで8節に言います。 오직 성령이 임하면 내 증인이 될 것이다. しかし聖霊があなた方の上に臨まれるとき、あなた方は証人となる。 이게 예수님이 주시려고 하는 응답이에요. これがイエス様がくださろうとされている答えです。 그런데 제자들이 원하는 응답은 뭐죠? しかし弟子たちが望んでいる答えは何でしょうか？ 이스라엘의 해방입니다. イスラエルの解放です。 예수님이 주시려는 거는 성령 충만 받고 증인되는 거. イエス様が与えようとされていることは聖霊充満と、そしてそれによって証人となることです。 관심이 다르죠. 関心が違うのです。 그래서 우리에게 응답이 없는 거예요. それで私たちに答えがないんです。 그럼 어떻게 하면 되겠습니까? どうすればいいでしょうか？ 주님의 관심이 내 관심이 되기 시작하면 저와 여러분은 응답 속으로 걸어갈 수 있게 됩니다. 主の関心が私たちの関心になるのであればいいのです。 그러면서 9절에 이 말씀을 맡기시고 구름 위로 올라가셨다. そしてこう言ってから雲に包まれて見えなくなられました。 11절에 이렇게 얘기합니다. 11節にこう言います。 천사가 얘기를 합니다. 天使が話します。 갈릴리 사람들아 어찌 하늘을 쳐다보느냐. ガリラヤの人たち、なぜ天を見上げて立っているのですか？ 하늘로 올라오신 이 예수는 본 그대로 다시 오시리라. 天に上げられたこのイエスは、同じありさまでまたおいでになります。 예수님이 다시 이 땅에 오시겠다고 했어요. イエス様がまたこの地に来られると言いました。 언제 오시죠? いつ来られますか？ 이 복음이 땅끝까지 증거된 이후에. この福音が地の果てにまで明かしされた後にです。 자, 이 일이 있은 이후에 오늘 제자들이 모였습니다. そしてこのことがあった後に今日弟子たちが集まりました。 마가의 다락방에 모인 겁니다. マルコの屋上部屋に集まりました。 거기에 13절에 보니까 뭐 이름도 어렵습니다. 뭐 여러 사람이 모였습니다. 13節にここに集まった人のことが書いてあります。 누구죠? 誰でしょうか？ 이 사람들이 누굽니까? この人たちが誰でしょうか？ 바로 여러분입니다. 皆さんです。 오늘 이 자리에 여기에 대한 이 말씀의 내용을 알고 있는 사람들이 모인 거예요. 今日この内容について知っている人たちが集まったんです。 자, 일본에 많은 교회가 있습니다. 日本には多くの教会があります。 또 기독교인이 있습니다. で、クリスチャンもいます。 근데 누가 모였냐가 참 중요합니다. しかし誰が集まったのかが大事なんです。 오늘 마가의 다락방에 이 내용을 알고 있는 사람들이 모인 거예요. 今日このマルコの屋上部屋にはこの内容を知っている人たちが集まったんです。 여러분이 이 내용을 모르고 모였다? 별 의미가 없는 겁니다. 皆さんがこの内容を知らずに集まったのであればあまり意味がありません。 만약에 여러분이 이 내용을 가지고 이 자리에 모였다면 여러분 마가의 다락방의 응답을 누리게 되는 것이죠. もしこの答えを持ってこのことを知って集まったのであればマルコの屋上部屋の答えを受けるでしょ 답을 가진 사람들입니다. う。答えを持った人々です。 인생의 답을 가진 사람입니다. 人生の答えを持った人々です。 세상 살릴 답을 가진 사람입니다. この世を生かす答えを持った人たちです。 하나님이 원하시는 것이 무엇인지 답을 아는 사람입니다. 神様が望んでおられることが何かを答えを知っている人たちで 이 す。 사람들이 모이니까요. 다른 얘기 할 필요가 없는 거예요. この人たちが集まったので他のことを話す必要もありません。 전혀 기도에 힘쓰내라. ただ祈りに専念していた。 뭐 아다 어다 할 필요 없어요. ああだこうだという必要もありません。 여러분 정말 여기에 답 내리니까요. 우리가 다른 거 가지고 하나 될 수 없다는 걸 아는 거죠. ここに答えを出すと他のもので一つになることができないということを知ります。 오늘 이 답을 가지고 전혀 기도에 힘썼는데 초대교회에 하나님 역사하기 시작한 거예요. その答えを握って集まって祈るときに神様はその初代教会の答えをくださいました。 이 답을 가진 저와 여러분이
이제는 오사카와 일본 전역에 흩어져서 이 기도 운동을 시작해야 돼요. この答えを持った私と皆さんが日本と大阪のその全地域に広がって祈りの運動を始めるんです。 우리가 다른 내용을 가지고 기도하는 게 아닙니다. 私たちは他の内容を持って祈るのではありません。 이 내용을 가지고 기도 운동. この内容を持って祈るんです。 누가가 데오빌레에게 말했던 그 예수. ルカがテオピロに伝えたそのイエスです。 저는 이번 주 금요일 날요 기도하는데 하나의 은혜를 많이 주셨어요. 私は今週、祈る中で神様が、恵みをくださいました。 예, 우리 가정을 이 흑암 속에서 실패시켰던 그 사단을 박살낸 그 예수께서 역사해달라고. 私の家庭のその悪魔の働きを打ち砕かれたその見働きをくださいと。 예, 우리 가정에 이 저주장을 가져다 뒀던 그 사단을 박살내신 그 예수가 오늘 역사하옵소서. この私の家庭の呪いを打ち砕かれたイエス様が今働いてくださいと。 이 예수를 여러분 믿어야 됩니다. このイエス様を信じなければなりません。 예, 이 예수를 여러분 믿을 때 정말로 하나님의 역사 나타나기 시작합니다. このイエス様を信じるときに本当の神様の見働きが起きます。 여러분 눈치를 보니까 무슨 말씀인지 잘 이해가 안 되는 것 같아요. なんか、あまり理解していないようなんですが、 예, 그리스도의 일을 하셨어요. キリストのことをされました。 그분은 십자가에 죽으시고 부활하신 바로 그리스도입니다. その方は十字架につけられて死なれて復活されたキリストです。 아무리 내가 그리스도라고 얘기해도 이 증거가 없으면 아닌 거예요, 아닌 거. いくら私がキリストと言ってもこの証拠がなければ違うのです。 우리가 할 수 없기 때문에 하나님의 말씀 약속만 붙잡고 기다리라. 私がすることができないので神様の約束を持って待ちなさい。 그러면 성령을 주실 것이다. そうするときに聖霊は与えられる。 하나님이 주시지도 않는데 우리가 받을 수가 없잖아요. 神様がくださらないのに私たちは受けることができません。 주시겠다 약속. でも与えるとおっしゃいました。 지금부터 우리의 관심만 바꾸면 됩니다. これから私たちの関心だけを変えればいいです。 예, 우리가 전부 육신적인 거 의식주 관심 가지고 있거든요. 私たちは肉的なこと、衣食住に関心を持っています。 예. 지금 예수님이 우리에게 주시려고 하시는 응답이 이건 성령 충만. 神様が私たちに与えようとされているのが聖霊充満です。 증인될 것이다. 証人になる。 그리고 이 복음이 땅끝까지 증거된 이후에 주님이 다시 이 땅에 오실 것이다. それでこの福音が地の果てまで伝えられて、また神様、イエス様が来られる。 이 답 가진 사람들이 모인 곳이 마가다락방이었어요. この答えを持った人たちが集まったのがマルコの屋上部屋でした。 자, 이 언약과 이 답을 가지고 저와 여러분이 지금부터 기도해야 되겠습니다. この契約と答えを持って私たちがこれから祈らなければなりません。 그런데 많은 기독교인들이 기도에 실패하고 있어요. しかし多くのクリスチャンが祈りに失敗しています。 이유가 뭐냐? 종교적 기도를 하고 있습니다. 理由の一つは、宗教的な祈りをしていることです。 대부분요, 기복신앙입니다. 多くの人がご利益宗教です。 뭔가를 자꾸 달라 그럽니다. 何かをしきりにくださいと言います。 문제 해결해 달라 그렇게 얘기합니다. 問題を解決してくださいとか、 근본적으로 응답이 안 오는 거죠. 根本的に答えが来ないのです。 대부분 소원 성취입니다. あるいはその願いが叶えられることです。 그래서 사실 기도하지만 참된 응답이 오지 않는 거예요. 祈ることは祈るんですが、誠の答えが来ないんです。 또 많은 사람들이요 열심히 기도하면 된다고 생각합니다. で、多くの人が熱心に祈ればいいと思っています。 또 정성을 들여야 된다. 誠意を持って祈ればいい。 또 기도를 많이 해야 된다. また、たくさん祈らないといけない。 틀렸죠. しかし、これは間違っています。 이거는 어느 종교든지 다 하고 있습니다. これはどの宗教においてもされていることです。 하나님이 원하시는 기도가 아닌 겁니다. しかし、神様が望んでおられる祈りではありません。 또 많은 사람들이 우상 앞에 기도하고 있습니다. そして多くの人たちが偶像の前で祈っています。 보이지는 않지만요 귀신이 주는 응답을 받습니다. 見えないんですが、悪霊による答えを受けているんです。 그런데 이거는요 실패하는 응답이거든요. しかしこれは失敗する答えです。 응답도 종류가 많습니다. 答えも、種類がたくさんあります。 육신적인 응답도 있습니다. 肉体的な答えもあります。 근데 그거는요 불신자들도 받고 있어요. しかしそれは未信者たちも受けている答えです。 귀신도 그런 응답을 줍니다.
悪霊もそのような答えをくれる時があります。 그런데 실패되는 응답도 있습니다. しかし失敗するしかない答えもあります。 여러분 사기꾼 얘기 자꾸 듣고 있으면요 일이 잘 되는 것 같아요. 詐欺師の話を聞いていると何かうまくことが回っているようにも聞こえますが、 그럼 마지막에는요 사기를 당한다니까. しかし結局は詐欺に遭うんです。 만약에 저보고 사기를 치라면요 이렇게 하겠어요. もし私に何か詐欺をしてみなさいというならこうします。 아 이게 돈을 빌려요. お金を借ります。 일주일 만에 내가 갚아주겠다. 1週間後に返しますと。 그래가지고 일주일 뒤에 만 원을 갚아줬어요. それで、1週間後に返してあげました。 만 원을 갚아주면서 너무 고맙다고 선물을 또 같이 이렇게 주겠어요. それでありがとうと言って、また何かお土産を持ってきました。 또 얼마 좀 있다가 또 돈을 빌려요. そしてまた少ししてまたお金を借りました。 좀 더 이제 적은 금액을 빌리겠죠. 少し少なめに借ります。 그래서 갚아줄 때 또 좋은 선물을 이렇게 줍니다. それでそのお金を返すときにまた良い贈り物と一緒に返します。 돈을 빌리고 갚아줄 때마다 이 사람이 좋아하는 걸 이렇게 하나씩 해주는 겁니다. それで借りて返すたびに何か一つ何かをつけてから返しています。 여자들 좋아하는 거 많잖아요, 그죠? で女性の方が好きなものが 또 多いと思い 남자들 ます。 좋아하는 거 있잖아요. で男性が好きなものもありますし、 그런 걸 선물을 하는 겁니다. それをプレゼントします。 그 남자가 뭐 좋아하는지 여러분 아십니까? 皆さん男性が何が好きか知ってますか？ 여자분들 그런 걸 잘 알아야죠. 가정도 화목하고 결혼도 빨리 할 수 있어요. 女性の方がそれを知ってこそ、家庭もうまくいくし結婚も早くすることができます。 궁금하면 개인적으로 찾아오시기 바랍니다. 気になるなら個人的に訪ねてきてください。 시간이 없어가지고. 今時間がないので。 그런데 9번 잘해주다가 마지막 10번째 큰 돈을 빌리는 겁니다. しかし9回それを繰り返して最後にすごく大きなお金を借りるんです。 상대방이 나에게 믿음을 가지고 있을 때, 그죠? 相手が私に対して信仰を持っている時です。 그때가 사기치기 가장 좋은 시간입니다. その時が詐欺を働くに一番いい時です。 마지막에 큰 돈을 빌려가지고 이제 도망을 가는 거예요. 最後に一番大きなお金を借りて逃げるんです。 사탄이 하는 일도 똑같습니다. サタンがすることも全く同じです。 우리에게 육신적인 걸 주기도 하지만요, 결국은 영적인 걸 뺏들어 가거든요. 私たちに肉身的な答えを与えておいて霊的なことを奪っていきます。 많은 기독교인들이 기도를 합니다. 多くのクリスチャンも祈りをします。 근데 실제로 영적 사실을 안 믿습니다. しかし実際的に霊的な事実を信じません。 그러니까 기도해야 될 이유를 모르는 거죠. それで祈らなければならない理由がわからないんです。 그 유대인들은요 천사를 안 믿었어요. ユダヤ人は天使を信じませんでした。 성령 이런 걸 안 믿었습니다. 聖霊も信じませんでした。 또 천국 하나님 나라 이런 걸 안 믿었어요. また天国、神の御国も信じませんでした。 영혼이라는 것도 안 믿었습니다. 永遠も信じませんでした。 그러니까요 기도하지만 기도가 아닌 겁니다. それで祈りはするけれども祈りではありませんでした。 유대인들은요 길거리에 서가지고 큰 소리로 하나님께 기도합니다. ユダヤ人たちは道に立って大きな声で祈りを捧げます。 그런데 이 내용을 믿지 않는 거죠. しかしこの内容を信じないんです。 뿐만 아니라 사단의 존재도 믿지 않습니다. のみならずサタンの存在も信じていません。 그러니까 참된 기도가 되지 않는 거예요. それで誠の祈りにはなりません。 그러니까 전부 기도 실패하는 거죠. それで祈りを失敗するんです。 결국 이러니까요 응답이 없습니다. 結局は答えがありません。 기도 하나님을 믿는데도 능력이 없습니다. 神様を信じているのに力もありません。 분명히 기도하고 있는데도 기독교인들이요 한계에 결국 부딪히죠. 確かに祈ってはいるのに限界にぶつかります。 많은 사람들이 이렇게 기도하고 있습니다. 多くの人がこのように祈っています。 저와 여러분이 기도를 해보게 돼요. 私と皆さんが祈りを回復しなければなりません。 뭘 기도해야 될까요? 何を祈るべきでしょうか。 어떻게 기도해야 될까요? どのように祈るべきでしょうか。 여러분 주기도문의 내용이 있습니다. 主の祈りがあります。 예수님이 직접 가르쳐준 イ 내용입니다. エス様が直接教えてくださった 이 내용의 아주 중요한 내용입니다. 하나님의 나라 この祈りのとても重要な内容が神の国です。 뜻이 땅에서도 이루어지도록 神様の御心がこの地でもなされ、 또 하나님의 이름이 거룩히 여김을다. 神の皆が崇められますように。 하나님이 누군지를 알고 기도하는 겁니다. 神様が誰なのかを知ってから祈るのです。 창조주에게 기도하는 겁니다. 創造主に祈るのです。 귀신이 주는 응답 말고
悪霊がくれる答えではなく、 창조주가 주시는 응답을 받아야 되는 거예요. 創造主がくださる答えを受けなければなりません。 저희 어머니는요, 귀신이 주는 응답을 너무 많이 받았어요. 私の母親は、悪霊による答えをたくさん受けました。 아니, 무당을 찾아갔는데요, 저희 아버지 돌아가시는 날을 정확하게 맞춰버렸어요. 占い師に尋ねて行ったんですが、私の父親が亡くなる日を正確に当てられてしまいました。 우리 어머님은요, 귀신이 주는 응답을 찰떡같이 믿어요. 私の母はそのような答え、悪霊がくれる答えを、とても強く信じています。 저희 형님 사주를 봤는데 물가에서 일해야 돈 번대요. 私の兄の運勢を見てもらったんですが、その水辺で働けば、お金になると言われました。 아니나 다를까 형님이 항만 쪽에서 일을 하는데 돈 많이 벌어요. それで、兄が、 그러니까 부두? 그러니까 오사카 코みたいな その 컨테이너 ところ. 海辺のそのようなところで仕事をしています。 또 무당이요. 저희 어머니가 무당한테 제 사주도 갖다 줬어요. それで私の母が私の運勢も見てくれと言って持って行ってしまいました。 그러니까 주변에 여자들이 참 많다. すると、私には、周りに女の人がたくさんついてくると言いま 그것도 した。 맞춘 것 같아요. それは合ってると思います。 딸만 셋에다가 그죠. 私は娘3人です。 교회 오니까 이렇게 여자 성도님들이 너무 教会にも女性の方がたくさんいらっしゃいます。 어쨌든 맞춘 것 같아요. とにかくそれは当たってると思います。 저희 어머님은요. 그 무당말이라면 뭐 철떡같이 믿습니다. 私の母はその占い師の言葉だととても、信じてるんです。 근데 그 무당은요. 자기 병명도 못 맞추고 일찍 가셨어요. しかしその占い師は自分の病名も知ることができずに、早くに亡くなってしま 저희 いました。 어머님은 이제 물어볼 데가 없어가지고요. 답답한 인생을 살고 있습니다. それで、お母さんは、他に聞くところがなくて、残念な思いで、 귀신도 응답을 줍니다. 悪霊も答えを持ってきます。 결국 망합니다. しかし後には滅びてしまいます。 여러분은 창조주 하나님이 주시는 응답을 받아야 됩니다. 皆さんは創造主なる神様の答えを受けなければなりません。 하나님께 기도하고 응답받아야 돼요. 神様に祈って答えを受けなければなりません。 하나님의 나라가 뭔지를 알고 기도해야 됩니다. 神の国が何なのかを知ってから祈らなければなりません。 하나님의 뜻을 찾고 기도해야 돼요. 神様の御心が何なのかを探して祈らなければなりません。 이걸 기도했던 사람들이 전부 응답받은 거죠. これを知って祈った人たちが皆答えを受けたんです。 근본을 찾고 기도하는 거죠. 根本を探して祈るんです。 이때 여러분 정말로 내가 누군지 발견되기 시작합니다. この時、本当に自分が誰であるのかを発見するようになります。 이게 발견되지 않으면 여러분 틀린 기도를 하게 되는 겁니다. これを発見することができなければ、皆さんは間違った祈りをしてしまうでしょう。 내가 무엇을 해야 될 사람인지 발견해야 돼요. 自分が何をするべき人なのかを発見しなければなりません。 요셉이었습니다. ヨセフです。 모세였습니다. モーセもそうでした。 아브라함이었습니다. アブラハム。 여러분 이 사람들의 특징이 뭘까요? この人たちの特徴が何でしょうか。 하나님의 응답을 많이 받았습니다. 神様の答えをたくさん受けました。 그런데 항상 자기가 누군지를 놓쳤을 때는 실패했다니까요. しかし、いつでも自分が誰であるのかの意味を失った時には失敗しました。 하나님이 나를 왜 부르셨는지 깨달았을 때 최고의 응답의 길로 걸어갔습니다. 神様が自分を召された意味を知った時は最高の導きを受けました。 믿음의 사람들 똑같습니다. 信仰の人々も同じです。 한 명도 빠져먹습니다. 一人も漏れることなく、 내가 누군지를 알은 것입니다. 自分が誰であるのかを知ったんです。 내가 무엇을 할 사람인지, 私が何をすべき人なのか、 하나님이 나를 왜 구원하셨는지. 神がなぜ私を救われたのか、 이사야가 깨달았어요. イザヤは悟りました。 정말로 아무런 희망도 없이 절망 가운데 빠져버린 것입니다. 本当に何の希望もなく絶望に陥っていた人です。 하나님이 나를 왜 부르셨을까? 神様がなぜ私を呼ばれたのか。 그루터기를 세워라. 切り株を立てなさい。 예, 그루터기를 찾아라. 切り株を探しなさい。 말씀을 전파해라. 御言葉を伝えなさい。 이사야가 깨달은 거예요. イザヤは悟ったんです。 하나님이 이것 때문에 나를 부르신 거구나. 神様がこのことのために私を召された。 이사야의 가는 걸음이 달라지기 시작한 거예요. イザヤの行く道が変わり始めました。 그게 기도입니다, 여러분. それが祈りです。 예, 문제 해결해 주세요. 그거는 기도가 아니에요. 問題解決してくださいというのは祈りではありません。 내가 누군지를 알면 문제가 있어도 아무 상관이 없는 겁니다. 私が誰なのかを知れば問題があっても何の関係もないんです。 요셉이 누명을 썼지만 상관이 없는 겁니다. ヨセフは濡れ衣を着せられましたが何の
関係もありませんでした。 나는 누명 써서 망할 사람이 아니라 세계를 복음할 사람이다. 私は濡れ衣を着せられて滅びる人ではなく世界福音化をする人だと。 애굽에 나는 노예로 끌려갈 사람이 아니라 애굽을 살릴 사람이다. エジプトに奴隷として連れて行かれる人ではなくエジプトを生かす人だと。 그게 하나님의 뜻. それが神様の御心でした。 아마 요셉이 이렇게 기도했을 겁니다. 多分ヨセフはこのように祈ったでしょう。 하나님, 내가 노예로 끌려가지만 내가 가다가 죽더라도 애굽이 복음화되게 하옵소서. 神様、私は、奴隷として連れて行かれますが、私が死んでもエジプトが生かされますように。 그게 하나님의 계획입니다. それが神様の計画です。 그러니까 죽는 것도 노예로 끌려가는 것도 아무 상관없는 거예요. それで死ぬことも奴隷として連れて行かれることも何の関係もありませんで 이 した。 기도를 회복해야 돼요. このような祈りを回復しなければなりません。 이래야지만이 여러분 진짜 기도가 되기 시작합니다. それでこそ本当の祈りができるようになります。 이 기도를 누렸던 사람들이 초대교회 성도들이었어요. この祈りを味わった人たちが初代教会の人たちでした。 이 사람들이요, 다른 것 놓고 기도하지 않았습니다. この人たちは他のことを持って祈りませんでした。 말씀 그대로입니다. 御言葉の通りに、その通りに祈りました。 우리가 무엇을 해야 될 것인지 찾아낸 것입니다. 私たちが何をしなければならないのかを発見しました。 그러니까 이걸 가지고요, 전혀 기도한 것입니다. それでただ祈りに専念していた。 이 말은 여기에 집중했다는 것. それはここに集中していたということで 이 す。 말은 여기에 올인했다는 겁니다. ここにオールインしたということです。 다시 말할까요? 이것 말고는 방법이 없다. これ以外には方法がないので命をかけました。 왜 우리가 방법이 없겠습니까? なぜ私たちに方法がないのか。 그런데 이게 아니고서는 하나님께 기도할 수 없다는 거예요. しかしそうでなければ神様に祈ることもできません。 그건 기도가 아니라는 걸 알았던 겁니다. それは祈りではないということを知りました。 이것만 회복하도록 기도한 겁니다. これだけを祈るように回復しました。 다른 거 내려놓고 이것 가지고 기도한 거라. 他のものをすべて下ろしてこれだけを持って祈りました。 여러분, 일본 살려면 이 기도를 회복해야 되는 겁니다. 皆さんが日本を生かすためにはこの祈りを回復しなければなりません。 그래서 지금부터요, 참 응답을 가지고 일본을 살려야 됩니다. そしてこれからは誠の答えを持って日本を生かさなければなりません。 언제부터 응답이 오기 시작하냐? いつから答えが来るんですか？ 저와 여러분이 빌립보 4장 6절 7절 ピリピ4章6節から7節です。 어디서부터 응답이 옵니까? どこから答えが来ますか？ 여러분 영적 상태입니다. 皆さんの霊的な状態です。 여러분 마음 생각입니다. 皆さんの心と考えです。 여기서부터 응답이 오기 시작해요. ここから答えが来るようになります。 여러분에게 평안이 오기 시작합니다. 皆さんに平安が与えられます。 확신이 옵니다. 確信が来ます。 원망이 아니라 감사가 시작됩니다. 恨みではなく感謝が始まります。 하나님의 하실 일들을 생각하니까 기쁨이 나오기 시작합니다. 神様がなされることを思うと喜びにあふれます。 죽음 앞에 섰는데 기쁨이 나옵니다. 死の前にいながらも喜んでいるんです。 누명을 당했는데 감사가 나오기 시작합니다. 濡れ衣を着せられても感謝があふれます。 망하게 되었는데 너무 평안한 거죠. 滅びるようになったのにもかかわらず心が平安です。 이 응답이 오기 시작합니다. このような答えが来るようになります。 이 응답이 진짜 응답입니다. この答えが誠の答えです。 한번 찾아보세요, 성경. 一度この聖書を探してみてください。 한 명도 빠짐없이 두려워하지 않았어요. 一人も漏れることなく恐れることはありませんでした。 불평하지 않았어요. 不平もいませんでした。 감사했습니다. 感謝しました。 평안했습니다. 平安を与えられていました。 이 응답을 여러분 찾아야 되는 거예요. この答えを探さなければなりません。 여러분 불신자한테 찾아가가지고 뭘 도와주겠습니까? 皆さんが未信者の方々に尋ねて何を助けてあげるんですか？ 물론 그 사람들 하나님 떠나가 지금 고통 중에 있단 말이에요. その方々は神様を離れて苦痛の中にいるでしょう。 그 사람들이 지금 상태가 어떨까요? その方たちの状態がどのようなものでしょう。 두려워하고 있어요. 何かを恐れているでしょう。 불안해하고 있어요. 不安で 어느 정도로요? どれほど、 약을 먹어야 될 정도로. 薬を服用しなければならないほどに不安になっている。 정신 문제가 올 만큼 精神に問題が来るくらいに 너무 무서워요. とても恐れています。 너무 염려가 돼요. すごく何かを心配してい 죽을 ま 것 す。 같아요. 本当に死にそうです。 너무 마음이 아파요.
心が痛いです。 죽고 싶을 만큼 死にたいほどです。 현장에 그렇게 되어 있습니다. その現場はそのような人たちがいます。 그 사람들에게 무슨 답을 주겠습니까? その人たちに何の答えを与えますか？ 예수가 그리스도 물론 맞습니다. イエスがキリスト、もちろんそうですけども、 참된 복음을 말해줘야 돼요. 誠の福音を伝えてあげなければなりませ 근데 ん。 말만 복음이라 말만. しかし言葉だけ福音です。 나에게 평안도 없으면서 말만 예수가 그리스도예요 그냥. 自分に平安もないのに言葉だけキリストと言います。 나도 똑같이 이 사람처럼 불안하고 두려워하고 있으면서 말만 그리스도 모든 문제 해결자예요 그냥. 私もこの人たちと同じように不安で恐れていながらも、言葉だけイエスはキリスト、すべての問題の解決者であると言ってい 그 ます。 사람하고 나하고 똑같은데 상태가. その人と私とは全く同じであるのに、 나는 예수 믿고 염려하고 있고 저 사람은 예수도 모르고 염려하고 있고. 私はイエスを知りながらも心配しているし、その人はイエスを知らずに心配しているだけです。 감사도 안 나오면서 예수 그리스도 믿으세요. 그럽니다. 感謝もないのにイエス・キリストを信じなさいと言っているのです。 이 응답을 해야 돼요. このような答えを受けないといけないんです。 여러분 지금 혹시 여러분이요 정말로 영적 상태가 내가 불신자 때하고 똑같지 않나 점검해 보셔야 됩니다. 今皆さんが自分の霊的な状態が未信者の頃と同じであるのかどうかを点検してみる必要があります。 무슨 일 때문에 염려하고 있습니까? 何のことで思い煩っていますか？ 두려워하고 있습니까? 恐れていますか？ 불안해하고 있습니까? 不安になっていますか？ 왜 그래 아파하고 있습니까? なぜそのように苦しんでいるので 왜 すか？ 원망하고 있습니까? なぜ恨んでいるのですか？ 왜 그래 불평이 나옵니까? なぜそのように不平不満を言いますか？ 이 응답부터 받아야 된단 말이죠. この心の霊的状態の答えから受けなければなりません。 이 근본부터 찾아내야 된다. この根本から探さなければいけません。 그래야지 예, 바뀔 수 있어요. それでこそ変わることができます。 이 응답을 받으면 우리에게 반드시 약속하신 걸 주십니다. この答えを受ければ必ず約束された答えをくださいます。 누가복음 11장 13절. ルカの福音書11章13節、 자녀에게 좋은 것을 주시지 않겠냐? この子供に良いものを与えるではないか。 하물며 너희에게 하나님께서 성령을 주시지 않겠냐? 聖霊をくださらないことがありましょうかと。 이때 하나님이 여러분에게 성령을 주시는 거예요. この時神様が皆さんに聖霊をくださいます。 이 응답이 사도행전 전 말씀을 통해서 나타나요. この答えがすべて使徒の働きのすべてにおいて証拠として現れました。 베드로가 이 응답을 받은 겁니다. ペテロがこの答えを受けました。 예. 베드로의 옛날의 모습 여러분 아시잖아요. 皆さんペテロのかつての姿をご存知だと思います。 이 답을 얻고 바뀌었어요. この答えを受けて変わりました。 법정에 섰습니다. 法廷に立ちました。 왜 예수 얘기를 하냐? なぜイエスのことを話すのか。 재판관들이 물어봤다니까요. 裁判官が聞きました。 거기서 말 잘못하면요 사형 선고 받습니다. そこで言葉を誤れば死刑宣告を受けたところでした。 그런데 베드로가 답을 찾았단 말이죠. しかしペテロは答えを探したんです。 영적 상태가 어떻게 됐을까요? 霊的な状態がどうなりましたか。 어떻게 내가 보고 들은 것을 말하지 않을 수 있냐? どのようにして私が見て聞いたことを話さずにはいられない。 이 안전뱅이가 예수 이름을 힘입어 일어난 것을 내가 어떻게 말을 안 하겠냐? 足の苗えた者がイエスの皆によって立ち上がったことをなぜ言わずにはいられるかと。 확신에 차서 얘기합니다. 確信に満たされて話しました。 다른 이로서는 구원을 얻을 수 없나니 他の名によって救われることはできない。 천하 인간의 구원 얻을 다른 이름을 주신 적이 없느니라. 天に他に人に救われるべき名は与えられていない。 베드로에게 하나님이요 성령 충만함을 주신 겁니다. ペテロに神様は聖霊の満たしを与えました。 증거가 오기 시작합니다. 証拠が来るようになり 이게 ました。 사도행전의 응답들입니다. これが使徒の働きの答えたちです。 이 응답들은요 다른 응답이 아니었어요. この答えは他の答えではありませんで 뭐 した。 사업이 잘 되고 우리 자녀가 좋은 대학 가고 그런 응답이 아니었어요. 何か事業がうまくいくとか、子供が良い大学に行くとか、そのような答えではありません。 현장이 살아났어요. 現場が生かされました。 막 영혼들이요 막 구원받았어요. 多くの魂が救われました。 뿐만 아니라 막 전도의 문들이 열렸어요. 伝道の門も開かれました。 뭐 하나님의 기적들이 막 일어난 겁니다. 奇跡が起きました。 이게 사도행전의 응답들이었습니다. これが使徒の働きの答えでした。 이걸 보고 따라오는 응답 그랬어요. これがついてくる答えと言います。 예. 저 여러분에게 앞으로 일본 복음할 수 있도록 이런 응답들이 시작될 것입니다. 私と皆さんに日本福音化のためにこのような答えが来るようになるでしょう。 예, 그 전에 우리가요 회복해야 됩니다.
その前に私たちは回復すべきです。 근본을 찾으면 그 다음에 나 자신에 대한 정체성을 찾으면 돼요. 根本を回復すれば、次は自分自身に対する相対性を発見すればいいです。 저와 여러분이 여기에 집중할 때 정말 하나님 나라 누리는 응답이 시작된다. 私たちがここに集中するときに、神の国を味わう答えが始まります。 결론입니다. 結論です。 지금부터 복음만 누리는 기도를 시작해라. 今から福音だけを味わう祈りを始めてください。 무슨 말입니까? どういう意味ですか？ 복음만 누리는 기도란 말은 여러분 사탄, 영적 문제 이 부분을 빨리 찾아내야 된다. 皆さんがサタンと霊的な問題について早く探さなければなりません。 이게 무슨 말이냐니까요. 여러분의 문제는 보이는 것이지만 사실은 보이지 않는 불신앙이 진짜 문제라. 皆さんの問題は見えるものではなく、実際のところは目に見えない不信仰です。 문제에 속지 말고 불신앙에 빠지면 안 돼요. 問題に騙されないで、不信仰に騙されてはいけません。 이 불신앙에 빠지면 반드시 마귀한테 공격받습니다. 不信仰に陥れば必ずサタンに攻撃されます。 그래서 여기에 해결자는 그리스도밖에 없다. そしてここに対する解決者はキリストしかいない。 그리스도가 이 문제를 해결하신 분이야. キリストがこの問題を解決されました。 예, 여기에 대한 답. 내 영적 상태를 믿음으로 바꾸는 답을 빨리빨리 찾아내셔야 돼요. 私の霊的な状態を信仰に変える答えを早く探してください。 그리고 두 번째입니다. 여러분의 기도 가운데 하나님의 계획이 성취되도록 기도하세요. そして2つ目に、神様の計画が成し遂げられるように祈ってください。 우리는 주로 문제가 해결되든지 문제가 일이 되든지 그런 식으로 기도합니다. 私たちは、問題がどうなるか、そのようなことを祈っていますが、 그렇죠. 늘 그러잖아요. 그렇죠. そうだと思います。 그런데 그거하고 상관없이 하나님의 계획이 성취되도록. しかしその問題とは関係なく神様の計画が成就されるように、 내가 실패하고 하나님 뜻이 이루어진다면 그렇게 기도하는 게 더 나은 기도입니다. 私が失敗してもそのように祈るなら、もっといい祈りになるでしょう。 내가 가난해지고 이 복음 전거된다면 그거 더 좋은 거잖아요. 私が貧しくなってそのことによって福音が明かしされるならばとてもいいことです。 맞습니까? 正しいですか？ 여러분이 원하는 응답이 어떤 겁니까? 皆さんが望んでいる答えとはどんなものでしょうか？ 빌딩 하나 사는 겁니까? ビルを一つ買うことです。 그거 사가지고 뭐 하려고요? それを買ってどうするんでしょうか？ 예? 그 빌딩 죽을 때 가져갈 수 있는 것도 아닌데 そのビルは死んだ後に持っていくこともできないのに、 예, 평생 틀린 제목을 가지고 기도하는 사람이 너무 많아요. 一生涯間違った祈りの題目を持って祈っている人が多いです。 하나님의 계획이 이루어지도록. 神様の計画が成し遂げられるように、 여러분 받고 싶은 응답이 뭡니까? 皆さんが受けたい答えは何でしょうか？ 우리 아가씨들이 많아서 그런데 좋은 남자 만나서 결혼하는 겁니까? 若い女の子たちが多いんですが、いい人に出会って結婚することでしょうか？ 예. 그 만나봤자 뭐 별거 없어요.そういう人に出会ったとしても学ぶことはあまりないでしょう。 목사님 결혼해봤으니까 뭐 그럴지 모르지만 예, 꿈을 무너뜨리지 마세요. 뭐 이렇게 얘기하실 분도 있을 것 같습니다. こういうことを言うと夢を壊さないでくださいと思う人もいるかもしれないですが、 진짜 하나님의 계획이 성취되면 되는 거거든요. 本当に神様の計画が成し遂げられればそれでいいのです。 그래서 오늘부터 이렇게 기도하세요. 今日からこのように祈ってください。 자꾸 결혼 이렇게 결혼하고 뭘 포기해야 되고 막 그런 식으로 우리가 기도를 많이 합니다. 그죠? もう結婚といって何かを諦めなければいけないのかと言ってそのように祈っていますが、 오늘부터 이렇게 기도하세요. 今日からこう祈ってください。 하나님, 나는 결혼 못 해도 괜찮습니다. 神様、今日私は結婚できなくても構いません。 내가 결혼을 못 해도 전도자로 살게 하옵소서. 結婚できなくても伝道者として生きさせてください。 예, 하나님, 혹시 결혼시켜줘도
이상한 남자를 만나도 괜찮습니다. もし結婚できてたとして、変な人に出会っても構いません。 나는 전도자로 살 수 있도록 해주세요. 私がただ伝道者でありますように。 그게 최고의 기도입니다. それが最高の祈りです。 그러면요, 하든지 안 하든지 여러분 전도자로 살게 되는 응답이 오게 되거든요. それは結婚してもしなくても伝道者として生きる答えが来るようになるからです。 예, 저는 교회를 놓고 이렇게 기도합니다. 私は教会を置いてこのように祈っています。 하나님 큰 교회가 아니라도 괜찮습니다. 大きな教会でなくて構いません。 예, 많은 성도, 힘 있는 성도가 없어도 괜찮습니다. たくさんの生徒や力のある生徒がいなくても構いません。 큰 사업하는 회장님이 없어도 괜찮습니다. 大きな事業をしている社長がいなくても構いません。 예, 우리 교회는 일본 복음화 할 수 있는 교회, 전도할 수 있는 교회가 되게 해주세요. 私たちの教会が日本福音化、伝道することができる教会とならしめてください。 예, 그러니까 하나님의 뜻과 계획이 내 기도의 제목이 탁 돼버려요. それで神様の御心がと計画が私の祈りになったんです。 오늘 여러분 기도 제목 하나만 바꾸고 집에 돌아가셔도 괜찮습니다. 今日祈りの題目を一つだけ変えて帰ってくださっても構いません。 마지막 세 번째입니다. 最後3番目です。 혹시 여러분에게 하나님 응답 주실 수 있습니다. 神様が皆さんに答えを与えることもあります。 이때는요, 새로운 전도문이 열릴 수 있도록 기도하십니다. その時は新しい伝道の門が開かれるように祈ってください。 여러분의 응답에 만족하면 어느 날 그 응답이 사라져 버려요. 皆さんがその答えにだけ満足しているのであれば、ある日その答えもなくなってしまうでしょう。 다시 말하면 일본 복음화를 위해서 여러분이 하나님 앞에 또 도전하시면 되는 겁니다. 日本福音化のために神様の御前で挑戦すればいいです。 우리 성도님들을 통해서 이 오사카 일본 살리는 기도 운동이 새롭게 시작되기를 주님의 이름으로 축원합니다. 皆さんを通して大阪と日本を生かす祈りの運動が始まることを祈ります。 아멘. 기도하겠습니다. お祈りいたします。 하나님 감사합니다. 神様感謝します。 우리의 기도가 회복되게 하옵소서. 私たちの祈りが回復しますように、 일본을 살릴 수 있는 기도가 시작되게 日本を 하옵소서. 生かす祈りが始まりますように、 하나님이 원하시는 초대교회 응답이 시작되게 하옵소서. 神様が望んでおられる初代教会の答えが始まりますように、 예수 그리스도의 이름으로 기도합니다. イエス・キリストの皆でお祈りします。 아멘.